늙은 어머니의 발톱을 깎아드리며 작은 발을 쥐고 발톱 깎아드린다. 일흔 다섯 해 전에 불었던 된바람은 내 어머니의 첫 울음소리 기억하리라. 이웃집에서도 들었다는 뜨거운 울음소리. 이 발로 아장아장 걸음마를 한 적이 있었단 말인가. 이 발로 폴짝폴짝 고무줄 놀이를 한 적이 있었단 말인가. 뼈마디를 덮은 살가죽. 쪼글쪼글하기가 가뭄 못자리 같다. 굳은 살이 덮인 발바닥. 딱딱하기가 거북이 등 같다. 발톱 깎을 힘이 없는 늙은 어머니의 발톱을 깎아드린다. 가만히 계셔요, 어머니. 잘못하면 다쳐요. 어느 날부터 말을 잃어버린 어머니. 고개를 끄덕이다 내 머리카락을 만진다. 나 역시 말을 잃고 가만히 있으니 한쪽 팔로 내 머리를 감싸 안는다. 맞닿은 창문이 온몸 흔들며 몸부림치는 날, 어머니에게 안기어 75해 동안의 된바람 소리 듣는다. 이승하 시인의 늙은 어머니의 발톱을 깎아드리며 였습니다. 발톱은 살아온 세월만큼 거칠고 두꺼워지지요. 억척스럽게 살아오시고 이젠 주름투성이에 발톱을 혼자서 깎지 못할 정도로 늙으신 어머니. 이분이 언젠가 뜨거운 울음소리를 내며 태어나 아장아장 걸으며 해맑게 웃던 아기였다니. 폴짝폴짝 고무줄 놀이를 하며 뛸 때마다 마음도 같이 뛰어 푸르게 꿈을 키웠을 꽃 같은 소녀였다니. 언제나 내 삶의
한 부분으로 나를 위해 존재해야 하는 사람처럼 나도 그렇게 생각했고 기꺼이 그렇게 살아오셨던 어머니. 오랜 세월이 흘러 말을 잃은 이후에도 내 머리카락을 쓰다듬고 가만히 내 머리를 감싸 안으시는 어머니. 우리는 왜 항상 이제서야 그분의 아장아장 걸음마를, 그분의 해맑던 웃음을, 그리고 꽃같은 소녀 시절을 보게 되고 아프게 그분의 삶의 된바람 소리를 듣게 되는 걸까요? 그래서 지금이라도 내 삶의 한 부분이 아니라 그분 자신의 삶을 따뜻하게 껴안고 내가 해드릴 수 있는 걸 애써 찾아 잘 해드리고 싶은데 또 어느새 그분은 곁에 안 계시지요. 아버지는 힘이 세다. 아버지는 힘이 세다. 세상 누구보다도 힘이 세다. 손수레에 연탄재를 가득 싣고 가파른 언덕길도 쉬지 않고 오른다. 꼭두새벽 어둠을 딛고 일어나 국방색 작업복에 노란 조끼를 입고 통장 아저씨를 만나도 반장 아줌마를 만나도 허리 굽혀 먼저 인사를 하고 이 세상 구석구석 못쓰게 된 물건들을 주워 모아 세상 밖으로 끌어다 버린다. 나를 키워 힘센 사람 만들고 싶은 아버지. 아버지가 끌고 가는 높다란 산 위에 아침마다 붉은 해가 솟아오른다. 김용화 시인의 시 아버지는 힘이 세다 였습니다. 세상 아버지들이 정말 그렇게 힘이 세었을까요? 이 시를 읽으며 가족을 위해 결코 약해질 수 없었을 아버지. 아무리 힘들어도 다시 가파른 언덕을 올라야 했을 아버지들을 생각해 봅니다.
힘겹게 살면서도 아침마다 붉은 해가 솟아오르는 높다란 산을 끌고 갈 수 있었던 아버지 삶의 힘. 그 희망과 의지는 어디서 나왔을까요? 이제 성장해 어른이 된 내가 나의 힘으로 제일 먼저 해야 할 일은 아버지의 굽은 어깨 한번 시원하게 주물러 드리는 일일 것 같습니다. 아직 그럴 수 있는 아버지가 계신다면 더 늦기 전에 말이지요. 어머니의 섬. 늘 잔 걱정이 많아 아직도 무태서만 서성이는 나를 섬으로 불러주십시오, 어머니. 세월과 함께 깊어가는 내 그리움의 바다에 가장 오랜 섬으로 떠 있는 어머니. 서른세 살 꿈속에 달과 선녀를 보시고 세상에 나를 낳아주신 당신의 그 쓸쓸한 기침 소리는 천리 밖에 있어도 가까이 들립니다. 헤어져 사는 동안 쏟아놓지 못했던 우리의 이야기를 바람과 파도가 대신해주는 어머니의 섬에선 외로움도 눈부십니다. 안으로 흘린 인내의 눈물이 모여 바위가 된 어머니의 섬. 하늘이 잘 보이는 어머니의 섬에서 나는 처음으로 기도를 배우며 높이 날아가는 한 마리 새가 되는 꿈을 꿉니다. 어머니. 이혜인 시인의 시 어머니의 섬이었습니다. 수녀의 신분으로 살아온 시인의 삶을 생각하면 어머니와의 관계가 더 애틋하고 깊게 느껴지는 시입니다. 우리는 누구나 어머니의 섬을 지니고 있습니다. 그곳은 내 존재의 근원이고 나의 생명도 꿈도 그리움도 모두 그곳에서 시작됩니다. 삶의 여정을 걷다가 힘들 때 그 섬은 가만히 파도를 타고 밀려와 세상을 밀어내고 나를
가장 편히 쉴 수 있게 해주기도 합니다. 그리고 그곳에서 어머니의 기도와 함께 다시 새처럼 날아오를 수 있는 힘을 얻게 됩니다. 어머니의 힘은 때로 자연의 법칙보다 더 위대하다고 합니다. 그런데 흐르는 세월과 함께 언제부터인가 세상에서 가장 아름다운 그 섬이 점점 작아져 가는 걸 보게 됩니다. 하늘과 바다가 맞닿은 어디쯤에서 가뭇 사라져 버릴 것만 같습니다. 어머니의 섬, 더 멀어지기 전에 다시 그리운 그 섬으로 가고 싶습니다. 엄마 걱정. 열무 30단을 이고 시장에 간 우리 엄마. 안 오시네. 해는 시든 지 오래. 나는 찬밥처럼 방에 담겨 아무리 천천히 숙제를 해도 엄마 안 오시네. 배추잎 같은 발소리 타박타박 안 들리네. 어둡고 무서워 금간 창틈으로 고요히 빗소리. 빈 방에 혼자 엎드려 울적거리던 아주 먼 옛날, 지금도 내 눈시울을 뜨겁게 하는 그 시절 내 유년의 윗목. 기형도 시인의 시 엄마 걱정이었습니다. 시인이 자신의 유년 시절을 회상하면서 쓴 시입니다. 지금도 눈시울을 뜨겁게 하는 유년의 윗목이라는 표현에서 그 시절 시인이 얼마나 춥고 외롭고 두려웠는지가 잘 느껴집니다. 그리고 세월이 흐른 지금 가난 속에서 삶을 위해 안간힘을 쓰셨던 어머니를 따뜻한 시선으로 회상하는 그리움의 마음도 느껴집니다. 누구에게나 지금도 눈시울 뜨겁게 하는 어린 시절 개인적 체험과 상처들 있지요. 그것들 때문에 슬프고 아플 때도 있지만 살아보면 지워지지 않는 그것들이
또 나를 나답게 살아가게 하는 소중한 힘으로 아물어 가기도 하고 여물어 가기도 하지요. 결빙의 아버지. 어머님, 제 67살적 겨울은 목조 적산가옥 2층 다다미 방에 벌거숭이 유리창 깨질 듯 울어대던 외풍 탓으로 한없이 추웠지요. 밤마다 나는 벌벌 떨면서 아버지 가랭이 사이로 시린 발을 밀어 넣고 그 가슴팍에 벌레처럼 파고들어 얼굴을 묻은 채 겨우 잠이 들곤 했었지요. 요즘도 추운 밤이면 곁에서 잠든 아이들 이불깃을 덮어주며 늘 그런 추억으로 마음이 아프고 나를 품어주던 그 가슴이 이제는 한 줌 뼈가루로 사가 붉은 흙에 자취 없이 뒤섞여 있음을 생각하면 옛날처럼 나는 다시 아버지 곁에 눕고 싶습니다. 그런데 어머님, 오늘은 영하의 한강교를 지나면서 문득 나를 품에 안고 추위를 막아주던 67살적 그 겨울밤의 아버지가 이승의 물로 화신해 있음을 보았습니다. 품 안에 부드럽고 여린 물살은 무사히 흘러 바다로 가라고 꽝꽝 얼어붙은 잔등으로 혹한을 막으며 하얗게 얼음으로 엎드려 있던 아버지, 아버지, 아버지. 이수익 시인의 시 결빙의 아버지였습니다. 언제나 묵묵히 가족을 위해 애쓰시며 사셨던 아버지의 사랑과 그런 아버지에 대한 그리움이 감동적으로 와닿는 시입니다. 자식을 위해 혹한의 추위에 하얗게 얼음으로 엎드려 있던 아버지의 잔등은 얼마나 시렸을까요? 결빙으로 화신하여 그 아래 여린 물살이 무사히 흘러 바다에 이르게 하는 세상의 아버지. 당신은 언제나 믿음직한 아들이었고 든든한 남편이었고 또 위대한
아버지입니다. 뒷산의 바위 같은 아버지, 집 앞에 느티나무 같은 큰 이름, 아버지.